저는 언론인이자 시인이며 캘리그라피 작가입니다. You lost your chance. I'm going through changes. I'm gone where I belong. 햇살 같은 이야기 시작합니다. Well, babe, won't you come along? 'Cause 오늘은 가출을 좀 해보려고 합니다. 네, 집을 나갈 겁니다. 네, 서산에 빨래하러 빨래방에 갈 겁니다. 처음 해보는 거라 잘할 수 있을지 모르겠어요. 일단 뭐 부딪혀보는 거죠 뭐. 워낙 기계치라 한번 해보겠습니다. 빨래를 잘 해서 무사히 가져올 수 있기를 저도 소망해 봅니다. 떨려. 네. 처음 와보는 거라 떨립니다. 설명문을 읽고 하라는 대로 해봅니다. 네, 지금 세탁을 돌렸는데요. 잘 되고 있는지 모르겠어요. 안 돌아서 놀랬습니다. 기다리는 동안 추억의 게임을 해봅니다. 동화책 정말 오랜만에 봅니다. 다른 사람 하는 거 보고 따라해 봅니다. 네, 이제 20분만 기다리면 빨래가 이제 다 됩니다. 간단하네요. 조금만 기다리면 이제 빨래가 다 될 것 같아요. 하면 된다는 큰 교훈을 얻었습니다. 난로불 중독은 백약이 무효입니다. 꽃감을 수확합니다. 꽃감 풍년입니다. 네, 가을에 감을 따서 깎아서 곶감을 만들어 봤습니다. 곶감이 아주 제대로 만들어졌어요. 차를 한 잔 같이 만들어서 곶감을 좀 먹어봐야 될 것 같습니다. 맛있겠다. 네, 이거는 맨드라미 차입니다. 색이 너무 예쁩니다. 맛이 어떨지 궁금해집니다. 네, 맨드라미 차가
이제 우러나고 있네요. 색깔이 너무 고와요. 그죠? 이렇게 이쁘네. 예, 조금 더 우러나야 될 것 같아요. 조금 더 놔뒀다가 마셔보도록 하겠습니다. 진짜 이쁘다. 어떤 맛일지 네, 궁금해집니다. 밖에는 오늘 날씨가 어마무지 추워요. 바람도 많이 불고 나가면 완전히 뭐 동태될 것 같아요. 정말 추워요. 오늘은 이렇게 실내에서 네, 이러고 놀고 있습니다. 네. 이런 날은 뭐 나가는 거 지지. 네. 나가면 안 돼요. 맨드라미 차 맛이 기대됩니다. 색이 참 곱습니다. 와, 이렇게 달 수가 있나? 와, 엄청 달아요. 맨드라미 냄새가 나네요. 예. 내년이 범띠해잖아요. 옛날 애들 막 울면 꽃감 줄게 그러면 딱 그쳤다고 그러잖아요. 그 소리를 듣고 호랑이가 야, 나보다 더 무서운 애가 있어? 꽃감이 뭐지? 그러고 도망갔다는. 정말 우는 아이가 울음을 멈출 만큼 맛있어요. 네. 맨드라미 차도 좋네요. 예. 이거 올겨울 내내 먹으려면 아껴서 먹어야 돼요. 네. 이제 하나만 더 먹고 네, 아껴놔야 될 것 같아요. 불멍하기 좋은 날입니다. 감사의 마음을 담아 글씨를 씁니다. 네, 오늘은 햇살이라고 글씨를 써놨습니다. 이쪽에 작은 글씨로 한 해 동안 수고한 그대 늘 햇살 같은 날 되시라 라고 글씨를 써놨습니다. 한 번도 경험해보지 못한 일상이 지금 2년째 계속되고 있는데요. 그 속에서도 열심히 한 해를 살아오신 모든 분들께 박수를 보내드립니다. 고생하셨습니다. 2021년 올해 청혼제를 아껴주시고 사랑해주신 애청자 여러분들께 진심으로 감사의 인사를 드립니다. 청혼제는 내년에 더 좋은 모습으로 여러분들과 만나 뵐 것을 약속드립니다. 청혼제도 고생했죠? 네. 박수 한번 보내주십시오. 네, 여러분 모두 고생하셨습니다. 늘 건강하시고요. 행복하시길 청혼제가 기원드리겠습니다. 청혼제 내년에 뵙겠습니다.
정은재의 눈이 옵니다. 괴롭고 힘들었던 일들 다 잊으라 덮어줍니다. 이제 다시 시작입니다.